గెలుపు ఒక మార్గాన్ని మాత్రమే చూపిస్తుంది, ఓటమనేది 1000 మార్గాలను చూపిస్తుంది. అందుకే నిన్నటి ఓటమిని మర్చిపోయి రేపటి గెలుపుకే బాటను పరుచుకోండి. చెడు అనేది నిన్ను తొందరగా ఆకర్షిస్తుంది, లొంగిపోతే వెంటనే నాశనం చేస్తుంది. కానీ మంచి అనేది నీకు నిదానంగా అర్థమైన నిన్ను గొప్పవాణ్ణి చేస్తుంది. జీవితంలో సుఖంగా ఉండాలంటే ఈ 3 పనులు తప్పనిసరి. ఎప్పటి పనులు అప్పుడే చేయాలి, ఎక్కడ వస్తువులు అక్కడే పెట్టాలి, ముఖ్యంగా ఎక్కడి విషయాలు అక్కడే వదిలేయాలి. ప్రపంచంలో నువ్వు ఒక సాధారణ మనిషివే కావచ్చు, కానీ కనీసం ఒక్కరికైనా నువ్వు ప్రపంచమంతా గొప్పగా కనిపించేలా జీవించు. మర్యాదగా వినటం, వివేకంతో సమాధానం ఇవ్వటం, ప్రశాంతంగా ఆలోచించటం, నిష్పాక్షికంగా నిర్ణయం తీసుకోవటం ప్రతి మనిషికి అవసరం. ఈ సమాజంలో ఎదుటి వాళ్ళకు అనుకూలంగా ఉంటే మంచివాళ్ళం, ప్రతికూలంగా ఉంటే చెడ్డవాళ్ళం. మనం తలపెట్టిన కార్యం మంచిదనే నమ్మకం మనకున్నప్పుడు అవాంతరాలు ఎన్ని ఎదురైనప్పటికీ పట్టించుకోవద్దు. మనకు కష్టాలు ఎన్ని ఉన్నా ఎవరికీ చెప్పకూడదు. ఎందుకంటే ఈ సమాజం కష్టాల్లో ఉన్నవారికి సహాయం చేస్తుందో లేదో కానీ చాలా తక్కువగా చూడటం మొదలు పెడుతుంది. మీరు మౌనంగా ఉండాలి, లేదా మౌనం కంటే మీ మాటలు విలువైనవిగా ఉండాలి. జీవితం కూడా ఒక క్రికెట్ లాంటిదే. చుట్టూ మనవాళ్లే, కానీ ఎప్పుడు అవుట్ చేద్దామా అని చూస్తారు. కనుక చిక్కకుండా ఆడటమే జీవితం. విన్నారు కదండి ఈరోజు వీడియో. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన స్నేహ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.